আসসালামু আলাইকুম। সম্মানিত দর্শক, আশা করি সবাই আছেন ভালা। আর আলহামদুলিল্লাহ, আমিও আছি ভালা। আর বৃষ্টি ভেজা শহর আজকে আপনারারে দেখাইরাম। মৌলভীবাজার শহরো প্রচুর পরিমাণর মেঘ দের। আর আমি বর্তমানে অবস্থান আছি মৌলভীবাজার সদর হাসপাতালর সামনে, ডিপালসর সামনে আছি বর্তমানে। আপনারার লগে জয়েন অইছি আমি, অউ জাগা থাকি লাইভো যুক্ত অইছি। তো আপনারা কে কই থাকি দেখরা এবং আপনারার শহর কিংবা গ্রাম কিংবা এলাকায় মেঘ দের নি, এখন জানাইবা। আর প্রথমে খুব আকাশ খুব কালা আছিল, কালা করিয়া তারপরে অনেক বাতাস দিছে, বাতাস দেওয়ার পরে এখন মেঘ দের। আর বাক্কা সময় ধরি মেঘ দের, তো ভাবলাম কই আপনারার লগে শেয়ার করি। আর আমি মৌলভীবাজারটাই যুক্ত অইছি মিনহাজ। তো আপনারা কে কই থাকি দেখরা, প্লিজ একটু কমেন্টস করি জানাইবা। আর আমার সাউন্ড এবং নেটওয়ার্ক ঠিক আছে নি, তা জানাইবা। আর আপনারার বর্তমান অবস্থান কোনভাবে আছে তাও জানাইবা। মেঘ দের নি আপনারার শহর কিংবা গ্রাম কিংবা এলাকায়, জানাইবা। তো প্লিজ কইবা। আর ভালা লাগের, আলহামদুলিল্লাহ, শুক্রিয়া আল্লাহর দরবারো। আল্লায় রহমতর বৃষ্টি দেরা এখন এই মুহূর্তে। আর খুবই ভালা লাগের, প্রচুর পরিমাণর মেঘ দের। তো আপনারার ওদিকে মেঘ দের নি জানাইবা প্লিজ। আর অউ দেখরানি, আমি অউ দেখো, আমি আছি বর্তমানে ডিপালসর সামনে আছি, মৌলভীবাজার ডিপালসর সামনে আছি। আর আমার সামনে আছে মৌলভীবাজার 250 শয্যা বিশিষ্ট হাসপাতাল, সদর হাসপাতাল আছে আমার সামনে। প্রচুর পরিমাণর মেঘ দের, বুঝছইন নি? খুব, অউ দেখরানি, আকাশ বৃষ্টিতে ভরপুর, সাদা অইয়া আছে বর্তমানে আকাশ, মেঘ দের প্রচুর পরিমাণর। তো আপনারা কে কই থাকি দেখরা, প্লিজ একটু কমেন্টসে জানাইবা। আমার কুনু একজন ভাইয়ে কইবা আমার সাউন্ড এবং নেটওয়ার্ক ঠিক আছে নি, জানাইবা। আর আপনারার বর্তমান স্থানো যেখানো অবস্থান আছইন, ইখানো মেঘ দের নি তাও জানাইবা। তো আমরা বুঝিলিতাম পারমু কুন কুন জেলাত, কুন কুন উপজেলাত, কুন কুন শহরো বর্তমানে মেঘ দের, তা জানিলিতাম পারমু। প্লিজ একজন ভাইয়ে কমেন্টস করবা। যে যে যুক্ত অইছইন দেশ এবং বিদেশ থাকিয়া, সকলর প্রতি শ্রদ্ধা ভালোবাসা। যেহেতু সামনে ঈদ, ঈদুল আজহা, অবশ্যই সবাই ব্যস্ততায় আছইন। তো সামনের ঈদ আপনারা কিভাবে উপভোগ করবা? আর যেহেতু মেঘ দেরও, অনেক গরুর বাজার হয়তো মেঘর মাঝে মানুষ গরু কেনাকাটা কররা। এখন তো প্রায় 1টা 20 অইগেছে। তো অনেক গরুর বাজার হয়তো মেঘলা দিনে অনেক খারাপ অবস্থা দেখাইবো। আর মেঘলা দিনো বাজার টাজার করা, গরুর বাজার কেনাকাটা করা খুবই কষ্ট। তো কিছু করার নাই, আল্লাহর দয়া, আল্লাহর মেহেরবানে, আল্লাহর রহমতর বৃষ্টি দিছইন। আর যে সময় গরম দেইন, প্রচুর পরিমাণে গরম দেইন, আর যখন মেঘ দেইন, তখন এক লাগা মেঘ দেইন। গতকাইলও মেঘ অইছে আলহামদুলিল্লাহ, আজকেও মেঘ দের। তো খুবই ভালা লাগের, শীত শীত ভাব বর্তমানে। অউ দেখরানি, তারপরে এমনি গাড়িও চলের, আর প্রচুর পরিমাণে মেঘ দের। তো মনে করলাম যে কই মেঘ দের মৌলভীবাজার শহরো, তো আপনারারে একটু শেয়ার করি আর দেখাই মেঘ দের আমরার মৌলভীবাজার। তো এরকম মাঝে মাঝে আপনারারে আমরার বর্তমান অবস্থা বা বিভিন্ন জায়গার যে অবস্থাগুলা আমরা তুলিয়া ধরি আপনারা আমরার চ্যানেলর মাধ্যমে আপনারার লগে। তো যে যে চ্যানেল থাকি যুক্ত অইছইন সবার প্রতি কৃতজ্ঞ এবং ভালোবাসা রইল। আর আমরা চাই সবসময় আপনারারে চ্যানেলর মাধ্যমে বিভিন্ন জায়গার যে ইনফরমেশন বা বিভিন্ন জায়গার তথ্যগুলা আমরা তুলিয়া ধরতাম। আর তুলিয়া ধরার লাগি, এর লাগি আমরা বিভিন্ন সময় বিভিন্ন জায়গা থাকি লাইভো যুক্ত অই, আপনারার লগে কথা কই। তো ইনশাআল্লাহ আমরা সবসময় চাই আপনারারে ভালা কিছু দেখানির লাগি। তো এখন ভাবলাম যে আপনারারে আমি দেখাই মৌলভীবাজার শহরে যে প্রচুর পরিমাণর মেঘ দের, আর পয়লা আন্ধাইর আছিল, এরপরে কিছু হালকা বাতাসও দিছে, আর বাতাস দেওয়ার সাথে সাথেই মেঘ আইছে। তো আমি বাসা থাকি যখন বারোই তখন মেঘ আছিল না, আর শহরো ঢুকতেই প্রচুর পরিমাণর মেঘ দেওয়া শুরু অইছে। তো আলহামদুলিল্লাহ, এখন আগের থাকি একটু কিছুটা মেঘ কমছে, এখন কিছুটা মেঘ কমছে। আর মেঘ কমায় এখন ও দেখরানি কমি গেছে, হালকা এখন মেঘ দের, জির জির করি মেঘ দের, জির জির করিয়া, বুঝছো নি? তো আর ভালো লাগে এখন মেঘ দেওয়ায়, শীত শীত ভাব, বুঝছো নি? আর মেঘলা দিনও ঘুম ছাড়া কিচ্ছু ভালা লাগে না। বাসা থাকি বারইছলাম কই, আজকে বারইমু, বারইয়া কিছু, আমি স্টুডেন্ট পড়াই, টিচার, তো স্টুডেন্ট পড়াইয়া ভাবছিলাম যে আশেপাশে যদি গরুর বাজার অয়, তে দেখাত যাইমু। তো মেঘলা দিন থাকায় কিতা করতাম পারছি না। এখনো শিওর দিরাম না যাইমু কিনা, তবুও চেষ্টা করমু যাওয়ার। আর যেহেতু কুরবানির ঈদ, এখনো গরুর বাজার দেখছি না, ভাবছিলাম যে আপনারারে গরুর বাজার দেখাইমু লাইভর মাধ্যমে। তো আশা করি আপনারা ঈদর, সামনে যে ঈদ আইরো, আপনারা অবশ্যই কেনাকাটা করছইন বা অনেকে করছইন না, প্রস্তুতি নেরা করার। তো আপনারা কেনাকাটা করিলাইছইন নি ঈদর, জানাইবা প্লিজ। আর আলহামদুলিল্লাহ, আমিও ভাবছি যাইমু বাড়িত, ঈদর ছুটিত যাইমু, পরিবার পরিজনরে নিয়া ঈদ কাটাইমু। আর আপনারা যুক্ত অইছইন চ্যানেলো, এখন ভালা লাগের। আর অনেকে যারা সাপোর্ট করইন আমরারে সবসময়, তারার প্রতি শ্রদ্ধা ভালোবাসা রইল। আপনারা সাপোর্ট করবা, করিয়া যাইবা। আমরার চ্যানেল আপনারারে ভালা কিছু সবসময় দেখানির চেষ্টা করমু চ্যানেলর মাধ্যম থাকিয়া। আর যে যে ভাইয়াইন বইনাইন যুক্ত অইছইন বিভিন্ন জায়গা থাকি, বিভিন্ন জেলা উপজেলা থাকিয়া, বিভিন্ন ডিস্ট্রিক্ট থাকিয়া, সকলর প্রতি ধন্যবাদ জানাইরাম এবং শুভেচ্ছা। আর আপনারা আমরারে সাপোর্ট করইন, এর লাগি আমরা সবসময় চাই আপনারারে ভালা কিছু দেখাইতাম। ও দেখইন আবার মেঘ বাড়ি গেছে, বুঝছইন নি? প্রথম আছিল খুব বেশি, এখন আবার কমছিল, এখন আবার বাড়ি গেছে। জানি না কত সময় থাকবো ই মেঘ, হয়তো ঘন্টা 1.5 ঘন্টা থাকতে পারে। তো বেশি সময় আপনারার লগে আমি মাততাম নায়, আরও কিছু সময় মাতিয়া বিদায় নিমু গিয়া। আর আপনারা জানাইবা আমারে, কোন কোন জেলা থাকি আমার ভাইয়াইন বইনাইন যুক্ত অইছইন, কইবা। আর আমার মাত বা কথা বুঝরানি, তাও জানাইবা, কারণ মেঘ তো দের, প্রচুর পরিমাণর মেঘ দের। তা শব্দ, মেঘর শব্দ, তারপরে গাড়ির শব্দ, এর লাগি হয়তো মাত অনেক বুঝা যাইতো নায়। তো আপনারা কইলে আমি বুঝতে পারমু যে আমার মাত বুঝরানি আপনারা। যাই হোক, আল্লাহর রহমতে বৃষ্টি দের, ভালা লাগে। আর এই বৃষ্টির দিনও অনেকটা খাইবার জানে চায়, বুঝছইন নি? মেঘলা দিনও অনেকটা খাইবার জানে চায়। ওই তো আমর সিজন, কাঁঠালর সিজন এখন। মেঘলা দিনও কাঁঠাল খাইতে ভালা লাগে, খুব বেশি কাঁঠাল খাইতে ভালা লাগে। বা গরম অইলে কাঁঠাল খাইতে ভালা লাগে। তো আমার কাঁঠাল অইলো গিয়া ফেভারিট, বুঝছইন নি? কাঁঠাল ফেভারিট। আমি ঠান্ডার দিনও কাঁঠাল খুব বেশি খাই, আর যদিও গরমর দিনও কাঁঠাল দেইন, তাইলে আমি ফ্রিজও রাখিয়া ঠান্ডা করিয়া খাই, তো আমার ভালা লাগে, বুঝছইন নি? আর এখন তো 10টি মাস আম পাকির সিজন, খাইতা, বেশি করি খাইবা। আর এই ঠান্ডার দিনও খিচুড়ি ভুনা খাওয়ার জানে চায়, মানে বিভিন্ন সহর জিনিস অকল খানির জানে চায় এই এরকম মেঘলা দিনও। কোন জায়গা? আমরার লগে যুক্ত অইছইন মোহাম্মদ সাব্বির আহমদ। কোন জায়গা? সাব্বির আহমদ ভাই, এটা অইলো মৌলভীবাজার। সাব্বির আহমদ ভাই, ধন্যবাদ ভাইরে কমেন্টস করার লাগি এবং ও জায়গার নামটা জানার লাগি ধন্যবাদ জানাইরাম আপনারে। এখানে মৌলভীবাজার, মৌলভীবাজার সদর হাসপাতালর সামন থাকি আপনারার লগে আমি যুক্ত অইছি। ধন্যবাদ। আর কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা, তো আমরা বুঝিলিতাম পারমু আপনারার ওদিকে মেঘ দের নি, জানতে পারমু কোন অবস্থায় আছে আপনারার এলাকা কিংবা গ্রাম কিংবা শহর। তো সাব্বির আহমদ ভাই, আপনে কই থাকি কমেন্টস করছইন জানাইবা। ধন্যবাদ ভাইরে কমেন্টস করার লাগি। আর আপনে কই থাকি আমারে কমেন্টস করছইন তাও জানাইবা প্লিজ। তো আরও যে বা যারা যুক্ত অইছইন, কই থাকি যুক্ত অইছইন প্লিজ কইবা। তো আমরা বুঝতাম পারমু আপনে অউ জায়গা থাকি আমরার লগে যুক্ত অইছইন, বুঝছইন নি? আর এখন আবার একটু মেঘ কমছে হালকা, মেঘ বাড়ের কমের, মেঘ বাড়ের কমের, এখন ধারাবাহিক দিতে থাকবো। ঈদর আগ পর্যন্ত মেঘ দিব, আলহামদুলিল্লাহ, ঈদর আগ পর্যন্ত মেঘ থাকবো। হয়তো ঈদর দিনও মেঘ থাকতে পারে। অনেক সময় তো আমরা ঈদর দিনও মেঘে ভিজে জামাতো গেছি, যেহেতু কুরবানির তো বেশিরভাগ সময় মেঘ থাকে, অনেক সময় মেঘে ভিজে আমরা জামাতো গেছি। তো জানি না, আল্লার দয়া মেহেরবান যদি অয় তাইলে হয়তো ইদর দিন রইদ থাকতো পারে। ওমান থেকে ভাইয়া, ধন্যবাদ। সাব্বির আহমদ ভাই আমরার লগে ওমান থাকি যুক্ত অইছইন, ধন্যবাদ ভাইরে। আর মাশাআল্লাহ, আলহামদুলিল্লাহ। ভাই, আপনে কিতা কররা, আছইন নি বালা? আর জানাইবা বালা আছইন নি আপনে? আর আপনার অবস্থান বালা আছইন নি? আর আপনার ফ্যামিলির সব আছইন নি বালা, জানাইবা। আর যেহেতু আপনে রেমিটেন্স যোদ্ধা, তো অবশ্যই বাড়ির সবরে মিস করবা। আর এবার ইদ হয়তো আপনে ফ্যামিলি লগে করতে পারতা নায়। আমরার লগে যুক্ত অইছইন রাজু আহমেদ। আসসালামু আলাইকুম। আমরার চ্যানেলর অন্যতম একজন প্রতিনিধি রাজু আহমেদ, আমার প্রিয় বন্ধু ওর। তো ধন্যবাদ রাজুরে কমেন্টস করার লাগি। তো যেবা যারা যুক্ত অইছইন, প্লিজ কইবা, আর আপনারার অবস্থান কইবা। আর যারা বাইরা দেশ আছইন, সকল ভাই বইনরে মিস করমু, কারণ তারা হয়তো ফ্যামিলির লগে ইদ করতে পারতা নায়। তো তারারে আমরা খুব বেশি মিস করমু। ফ্রেন্ড বন্ধু যারা আছইন দেশ বিদেশে, সকলরে মিস করমু। তো ইনশাআল্লাহ। আচ্ছা, কোন জায়গাত? আরিয়ান আহমেদ, আরিয়ান আহমেদ ভাই, ধন্যবাদ আরিয়ান আহমেদ ভাইরে কমেন্টস করার লাগি। ইটা অইছে মৌলভীবাজার। আরিয়ান আহমেদ ভাই মৌলভীবাজার। আর আপনে কই থাকি আমরার লগে যুক্ত অইছইন, প্লিজ একটু কমেন্টস করি জানাইবা। তো আরও যারা যুক্ত অইবা, কমেন্টস করবা, তো তারাও কইতে পারবা যে কোন জায়গা থাকি আপনে আমরার লগে যুক্ত অইছইন। মহেন্দ্র দেবনাথ, আমি ইতালি থেকে, সবাইকে আন্তরিক অভিনন্দন। মাশাআল্লাহ। মহেন্দ্র দেবনাথ দাদা, বালা আছইন নি আপনে? আলহামদুলিল্লাহ, আমি আছি বালা। আর আমার পক্ষ থাকিয়া, আমার চ্যানেলর পক্ষ থাকিয়া আপনারে ইদর শুভেচ্ছা অভিনন্দন জানাইরাম। ভাই, মনে করো আইতাম। ইনশাআল্লাহ ভাই, ইনশাআল্লাহ, আল্লাহর যদি হুকুম হয় অবশ্যই আইতা, আইয়া দেশো ফ্যামিলি সবরে লইয়া ঈদ করতা ইনশাআল্লাহ। মহেন্দ্র দেবনাথ ইতালি থাকি আমরার লগে যুক্ত অইছইন, ধন্যবাদ এবং অভিনন্দন এবং ইদর শুভেচ্ছা জানাইরাম ভাইরে। আর কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা, তো আমরা জানতে পারমু আপনে আমরার লগে কোন জায়গা থাকি যুক্ত অইছইন। আরিয়ান আহমেদ, ধন্যবাদ। কুলাউড়া থাকি তাইন যুক্ত অইছইন, আমরার মৌলভীবাজারর কুলাউড়া থাকি, কুলাউড়া উপজেলা থাকি তাইন যুক্ত অইছইন, ধন্যবাদ ভাইরে। মহেন্দ্র দেবনাথ, আমার শহর। জি অয় ভাই, আলহামদুলিল্লাহ, আপনার বাসা তাইলে মৌলভীবাজার। জি অয় ভাই, ইনশাআল্লাহ, মৌলভীবাজার আমরার বাসা, আমার বাসাও মৌলভীবাজার, আপনার বাসাও মৌলভীবাজার। বালা লাগলো ভাই, যেহেতু আমরা একই শহরের মানুষ, একই শহরের মানুষ, বালা লাগছে আপনার কমেন্টস দেখিয়া। তো আর কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা, তাইলে আমরা বুঝতে পারমু। বা আরও যারা পরবর্তীতে যারা যুক্ত অইবা আমার লাইভো, তারা কমেন্টস করবা, পরে দেখবা আপনারা কে কই থাকি যুক্ত অইছইন। তো কমেন্ট যদি করইন, তাইলে হয়তো পরবর্তী যারা আমরার ভিডিও দেখবা, তারাও বুঝতে পারবা যে আপনারা কই থাকি কমেন্টস করছইন। আর প্লিজ আমার এই ভিডিওটা বেশি বেশি করি শেয়ার দিয়া আমার অন্যান্য মানুষরে দেখার সুযোগ করি দিবা। বুঝছইন নি? তো মেঘ আবার বাড়ি গেছে, বুঝছইন নি? পয়লা আবার কমছে, আবার এখন বাড়ি গেছে মেঘ। আর ভালাউ লাগে মেঘ যে দের, তবে অউ দেখরা নি, তো রিক্সা ড্রাইভার যারা আছইন, গাড়ি চালাইরা, তারা খুব ভিজিয়া গাড়ি চালাইরা, খেত মাথাত দিয়া, আসলে খুব কষ্ট লাগে এই মেঘর মাঝে। তবুও তারা গাড়ি চালানি বন্ধ কররা না, গাড়ি চালাইরাউ মেঘর মাঝে, অউ দেখরা নি। আর মেঘলা দিনো কষ্ট অয় গাড়ি চালাইতে। তো আর কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা। তো আমরা জানিলিতাম পারমু। আরও কিছু সময় আপনারার লগে মাতলে এরপরে বিদায় নিমু, বুঝছইন নি? দীর্ঘ সময় ধরি আছলাম, তো বিদায় নিমু গিয়া। আর সকলর প্রতি আমার শ্রদ্ধা ভালোবাসা রইবো, আর অগ্রিম ঈদর শুভেচ্ছা অভিনন্দন জানাইরাম আমার পক্ষ থাকি এবং আমার চ্যানেলর পক্ষ থাকিয়া। তো প্লিজ কইবা। অউ দেখরা নি, বাড়ি গেছে মেঘ। মানুষ, মেঘ দের কিন্তু মানুষ দাঁড়িয়ে নাই, তবুও মানুষ চলাফেরা করে এই মেঘর মাঝে, বুঝছইন নি? কেউ কেনাকাটা করার লাগি যারা, কেউ শহরো উঠরা, কেউ আবার শহর থাকি বাসার দিকে যাইরা, কেউ আবার বাজার কররা, ঔষধ কিনরা। আমি বর্তমানে আছি যে পালসার সামনে, এখানো তো অবশ্যই বিভিন্ন জায়গা থাকি ডাক্তার অকল বইন, এখানো পেশেন্ট খুব বেশি থাকইন। তো মানুষ অনেক আছইন, দাঁড়াইয়া আছইন, অনেকে আবার চেম্বারো ঢুকরা। তো সবটা মিলাইয়া আলহামদুলিল্লাহ আমরা ভালা আছি, আপনারাও ভালা থাকবা, দোয়া করি আপনারার লাগি সবসময়। আর দীর্ঘ সময় আপনারার লগে মাতছি, কথার মধ্যে যদি ভুল ত্রুটি বেয়াদবি অয়, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর ইনশাআল্লাহ আবারও কোনো একটা লাইভর মাধ্যমে আপনারার লগে যুক্ত অইমু। আপনারা শহরর অবস্থা, শহরর অলিগলির যে বর্তমানে অবস্থান তুলিয়া ধরি। আমরা চাই আপনারারে বর্তমান সময় যে অবস্থায় আছি আমরা, অউ অবস্থা তুলিয়া ধরতাম, যাতে আপনারা দেখতে পারেন। অনেক আছইন বিদেশি ভাইয়াইন আছইন বা বিদেশি বইনাইন আছইন, তারা মৌলভীবাজার শহর বা বিভিন্ন জায়গাগুলোর কিতা তথ্য জানতে চাইন। তো আমরা যদি লাইভর মাধ্যমে তুলিয়া ধরি, তাইলে হয়তো তারা সরাসরি জানতে পারবা যে অউ জায়গাত অউ ঘটনা ঘটছে, অউ জায়গাত এরকম মেঘ দিছে বা অউ জায়গাত অউ ঘটনা ঘটছে আজকে মৌলভীবাজার বা বিভিন্ন জায়গাত। তো তুলিয়া ধরতে পারলে তারা দেশর যে মায়া ভালোবাসা আছে বা দেশর যে একটা ক্ষতি অইছে, ক্ষতিও যদিও তারা বুঝতে পারইন বা ভালা যদি দিক তুলিয়া ধরি তাও বুঝতে পারইন। তো তারা জানতে পারইন যে অউ জায়গাত অউ ঘটনা ঘটছে। তো এর লাগি আমরা সবসময় চাই যে আপনারারে লাইভর মাধ্যমে দেখাইতাম। এবং যারা খালি দেশো নায়, যারা বিদেশ নায়, শুধু দেশো যারা আছইন বিভিন্ন জায়গা থাকি আমরার লগে যুক্ত অইন, তারারও আমরা বিভিন্ন জেলা থাকি যুক্ত অইন যারা, তারারও আমরা চাই এরকম তথ্য দিয়া, ইনফরমেশন দিয়া পৌঁছাইয়া দেওয়ার লাগি। তো যাই হোক, সবটা মিলাইয়া আলহামদুলিল্লাহ মেঘ দিছে, খুব ভালা লাগছে। আর আপনারা যারা যুক্ত অইছইন, এখন যারা যুক্ত অইছইন বা যুক্ত আছইন, সবাইরে ধন্যবাদ জানাইরাম। আর যারা পরবর্তীতে আমার এই লাইভটা দেখবা, তাদের প্রতি শ্রদ্ধা ভালোবাসা থাকবো। আর আপনারা আমার লাইভটা বেশি করি শেয়ার দিবা, আর সবাইরে দেখার সুযোগ করি দিবা। ভালা থাকবা, সুস্থ থাকবা। বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।